안녕하십니까, 닥터봉TV의 최봉균 원장입니다. 오늘은 턱끝 전진술인데 제가 기도가 좁아져 있는 경우에 이설근 전진까지 같이 한다고 그랬죠. 그래서 이설근 전진술을 같이 했는데, 문제는 이설근 전진술을 해서 기도가 넓어지는 효과가 있으려면 최소한 8mm를 전진을 해야 되는데, 8mm를 전진하다 보면 턱끝이 너무 나와요. 너무 나온 경우에 너무 나왔어요, 망했어요가 아닙니다. 제가 간단하게 해결을 해드립니다. 오늘은 이설근 전진술과 턱끝 전진술을 동시에 해서 너무 과하게 나온 턱을 간단하게 해결한 케이스를 보여드립니다. 우리가 기도가 좁아져 있으면서 무턱이 있는 경우가 있어요. 제가 무턱 시리즈를 설명을 드렸습니다. 무턱 시리즈에서 무턱 증상 오형제가 있죠. 부정교합, 기도, 좁아진 기도, 비대칭, 턱관절 질환, 심한 돌출입입니다. 그래서 그런 5가지 증상이 다 있으면 안 되고, 단순히 무턱과 기도질환만 있을 때, 비대칭 없이 무턱과 기도질환만 있을 적에는 제가 턱끝 전진을 하는데, 단순히 턱끝만 전진하면 안 되고 이설근까지 전진을 한다고 했어요. 그랬더니 또 이설근 전진은 효과 없다고 막 말씀하셔서, 제가 얼마 전에 제가 하는 수술은 단순히 이설근만 전진하는 게 아니라 이설근, 이설골근, 플라티스마 모든 영부 조직을 꺼내기 때문에 효과가 좋다고 말씀을 드리고, 제 국작술지에서 검증이 됐다고까지 말씀을 드렸죠. 그런데 이설근 전진에서 기도가 넓어지는 효과가 있으려면 최소한 8mm는 빼줘야 되거든요. 그런데 8mm를 빼니까 턱이 너무 나왔다고 컴플레인 하시는 분들이 계세요. 그런 경우에는 제가 아주 간단하게 해결을 해드립니다. 오늘 환자분이 바로 그런 경우인데, 오늘 환자분 먼저 엑스레이를 보시죠. 수술 전 사진을 보시면 무턱이 심하고 기도도 좁아져서 코골이까지 있으신데 보형물을 넣었어요. 파란색 화살표가 가리키듯이 실리콘을 큰 걸 넣습니다. 이렇게 실리콘을 큰 거 넣으면 안 돼요. 우리 몸의 보형물은 우리 교수님 말씀 5mm를 넘으면 안 됩니다. 이물감과 어색해요. 그래서 이 환자분도 이물감이 느껴지고 어색하고 불편합니다. 그래서 이제 근본적인 해결을 위해서 저를 찾아오셨죠. 그래서 보형물을 제거하고 턱끝 전진을 하는데, 이설근까지 같이 전진하기를 원하세요. 그래서 수술을 합니다. 수술 사진을 보시면 파란색 화살표가 가리키듯이 10mm가 나왔습니다. 뭐 또 이걸 가지고 또 플레이트가 뭐 이렇게 대각선으로 되어 있어서 뭐 10mm가 아니다라고 하는데, 뭐 9mm, 10mm 나왔겠죠. 그래서 많이 꺼냈는데, 그래서 기도도 넓어지고 환자분께서는 코골이도 거의 없어지셨는데, 문제는 많이 꺼내다 보니까 턱끝이 너무 나왔다고 컴플레인을 하세요. 그러면 제가 어떻게 할까요? 아주 간단하게 핀 제거 하시면서 없애드립니다. 제가 핀 제거 꼭 하시라고 그랬죠. 핀 제거 턱끝 수술의 핀 제거 뭐 5분이면 끝납니다. 5분이면 끝나는데, 제가 5분을 더 투자해서 5분이면 앞쪽 뼈를 다 없애드려요. 그래서 없앤 후 엑스레이를 보시겠습니다. 빨강색 화살표가 가리키듯이 앞으로 불쑥 나왔던 턱끝이 없어졌습니다. 이렇게 핀 제거하면서 앞으로 나와 있는 부분은 간단하게 해결이 돼요. 5분입니다. 사실 5분도 안 걸리죠. 그래서 핀 제거 5분, 이렇게 없애주는데 5분 이하, 그래서 10분도 안 걸려요. 그래서 환자분들께서 이설근 전진하려면 막 8mm, 10mm를 빼야 된다는데 그렇게 많이 나오면 턱주갈이 돼요 라고 하시는 분들, 걱정하시는 분들이 있는데, 제가 기능적인 효과, 코골이 증상의 개선을 위해서 이렇게 조금 많이 빼고 6개월째 핀 제거할 때 이렇게 완벽하게 없애드립니다. CT 사진으로 보실까요? 수술 후 CT 사진을 보시면 이렇게 10mm가 쑥 나왔죠. 지금 플레이트 가지고 아까 트집 잡으시는 분들이 계시다고 그랬는데, 지금 플레이트 밑에가 텅 비어 있는 게 아닙니다. 절골선이 위쪽이라서 비어 보이지만 사실은 저 부분도 뼈 골수로 채워져 있는 부분이에요. 그래서 완전히 10mm가 맞습니다. 트집 잡지 마세요. 이렇게 너무 많이 나왔어요. 제가 5분 이내에 수술로 없애드린다고 그랬죠. 없애준 사진, CT 사진 보시겠습니다. 빨간색 화살표가 가리키듯이 너무 많이 나온 부분이 깔끔하게 매끈하게 없어졌습니다. 오늘은 이설근 전진의 효과를 얻기 위해서 8mm, 10mm의 턱끝을 전진을 하고
그에 따른 과도한 턱끝 전진을 해결하는 방법을 간단한 방법을 알려드렸습니다. 이설근 전진을 위한 턱끝 수술 단순한 일반 턱끝 수술이 아니에요. 이설근을 포함하기 위해서 모자 모양으로 자르는데 아무렇게나 모자 모양으로 자르는 게 아니라 이설근을 정확히 CT상에서 확인하고 그 이설근이 부착되는 부위를 포함하는 모자 모양 절골입니다. 그래서 최소한 8mm, 오늘 환자분처럼 10mm 정도는 꺼내줘야 기도가 넓어지는 효과가 있어요. 그런데 이렇게 너무 과도하게 턱이 나온 경우에는 핀 제거할 때 아주 간단하게 5분 이내의 수술로 턱끝 과도한 전진 없애드릴 수가 있습니다. 안심하고 수술 받으세요. 닥터봉TV의 최봉균이었습니다.